지금 못할 것 같아. 여보 나 이거 구렛나루 이거 어떡해? 너무 면도를 이렇게 쓱쓱 하면 돼. 여기부터 여기까지 정도. 이거 어디까지 해야 될지 모르겠어. 대충 하면 돼. 이것 봐, 나 무슨 여기까지 자랐어 구렛나루가. 그럼 원래 그정 다리가 머리가 길었어서 몰랐던 거 아닐까? 아니야. 맞다니까. 나 안 이랬다니까. 왜 관심이 없어? 내가 구렛나루가 얼마큼이었는지도 몰라? 목적지에 도착했습니다. 목적지에 도착했습니다. 왜 기침이 깔끔하게 안 나을까? 그러니까 그거를 물어봐봐. 오늘 그거 때문에 가는 거 아니야? 맞아. 2달 돼야 되는 거 아니야 거의? 그치, 키토루다 하기 전부터 그랬으니까. 거의 2달 아니야? 응. 그럼 회복이 안 되는 거 같은데. 주차장 도착. 어우. 나 울어 기침하다가. 오늘 같은 시간 예약해드려? 예. 비슷한 시간? 10시 40분 있어서 그 시간보다 30분 일찍. 고객님 번호 사실 2번 소문사실 전화서 2번 전화서 맨 마지막에 5분과 직원분한테 보여주시면 5분. 잘못 가져왔어. 지금 외래 끝나고 약국 가고 있어요. 우리 약국 가는 중. 자꾸 오랜만에 간다. 그러니까. 여기 이런. 크다. 꾸미가 된다고 여기가? 여기 애견 동반대. 안에도? 꿈이랑 같이 왔으면 좋았겠다. 예쁘다, 그치? 파스타도 파나봐. 우와. 치아 같은데 레몬이야. 어. 맛있을 것 같은 느낌이 들어. 그 인절미 가루 엄청 많다. 근데 맛있을 것 같아. 어. 먹기가 엄청 좋아. 가져간다. 립밤을 하면 되는 건가? 추가하는 게 있을 수도 있고 없으면 사서. 음식이 오면 물어볼까? 맛있겠다. 티가 나? 치는 나지. 뒷목도 생각해야지. 현이 뭐래? 머리 왜 이렇게 짧니? 아니? 내가 그러면? 처음부터 말했지. 나 항암 때문에 머리가 다 빠졌다가 이제 자라기 시작했다고. 아 계속 말했지 여보가. 갈비뼈 전권을 확인해주세요. 나 10만원 생겼어. 뭐가 좋은지만 졌다. 왜 다 떨어져 있을까? 껍데기가 떨어져 있는 게 좋은지. 보통은 반대 생각하지 않을까? 사람들이?
떨어져 있어. 아, 바나나 사야 돼. 15,000원인데 21,000원에 판다는 거야? 두 개를 구매하면 21,000원이래. 여기. 어? 너무 웃긴다.